กะปูจ้า ข่าวด่วนครับทุกคน จะได้สักตัวบ่เนาะ เดี๋ยวต้องข่าวด่วนด้วยไหม ข่าวด่วนครับทุกคน เอานำเขาคือกัน วันนี้อีหลาพาไปขุดกะปูพี่น้อง เออ นี่คือนะ หวยมัน หวยกุฏินี่ หวยมันอยู่ข้าง ไม่ มันหวยเก่าแล้วเหรอ ตัวเก่ามันแห้งแล้วลูก หวยเก่ามัน อ๋อ มันมีอยู่วะ เอาฝากอันนี้นะ หวยเก่ามันหนีแล้ว นั่นเอง นั่นเอง มีอยู่ ไหน นั่น ไม่รู้ อย่าสูดเอง สูดเองมันสิถึง มันสิจับ ไปกินบ่เนาะ ไปหาอัดกะปูดีกว่า นี่ นะ นั่นนี่ฮู้ นั่นฮู้สองสองสามฮู้ อุ๋งอิ๋ง ถืกตีนนี่นี่ อุ๋งอิ๋งฮู้สองสามฮู้ เจอไหม อยู่ที่หม่อง บ้า อยู่ที่หม่อง มาเหมืองประวันขุดมัน เออ มันฮู้เก่า บางทีมันก็หมดกิน ฮู้เก่า ฮู้เก่า ฮู้เก่าแล้ว งอไปจับเบิ่งโลก ขี้แห้งขี้ ขี้ไม้ ขี้ไม้ ขี้ไม้ขี้เก่า เฮ้ย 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 สอง โอ้ย อันนั้นก็แล่นมา เออ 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 เยี่ยวแตกเลย ได้สองตัว พ่อทายแม่ มันหลายสองแล้วบ่เอา เบิ่งสองละห้าคน เออ สองละห้าคน เออ สองละห้าคน 10 คน เอาเด้อ เอาเด้อ เอา เอาเด้อ เอา เฮ้ย เฮ้ย เอาเด้อ เอา เอาโดด เออ อย่างนั้นเด้อ เอาโดด เอาโดด ได้สองตัว เฮ้ยอะ เฮ้ย เฮ้ยอะ เฮ้ย เออ เออ กล้าบ่ กล้าบ่ดู กล้าบ่ดู เอาเด้อ จัดการทองแท้เร็ว เดี๋ยวเจอทองแท้กับทองคำ แต่มันยิ้มใส่เฮานี่ เฮ้ย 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 เปอร์เซ็นต์ยัง ถอยตั้งหลักก่อน ถอยตั้งหลัก เฮ้ย นี่เด้ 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 นี่ขุย นี่ขุยอันนี้ เด้อ เด้อ มักย่องแน่ใด เออ โดมักย่องนี่สิ นี่ล่ะนี่ เอาเลย ขุย เด้อ เอาเลย ต้องการต้องแท้แล้ว หวยเก่าด้วยนี่ หวยใหม่ๆอยู่เลย มันนี่มา อันนี้อยู่ หวยใหม่มันถึงจะมี อ้าว นั่งไปแล้ว มันก็มีกะปูแหม ใช้หัวกะปูทั้งไหน มันต้องหาน้ำให้น้ำชุ่มๆวะ ขายมันแท้ดิ ใส่หูแล้ว นี่อยู่ นี่หยัง กะปู เออ นี่ล่ะ หวยกะปู ปูน ใส่ นี่ มันบ่แม่นไงกบบ่นี่พ่อ นี่ หวยกะปู นี่บ่แม่นไง บ่แม่นกบติเนี่ย เออ โอ้ย ขุยกะปูนี่ เอา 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 ครับ ขุดเนี่ย เอา ขุดไปก็ หูใหญ่เถอะ ใช่ครับ มันคือหูใหญ่น่ะ เบิ่ง เอาแล้วเร็ว โจ้จอบยังล่ะ เฮ้ย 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 เบิ่ง เอา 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 เอาโด เดี๋ยวกันไหน กันม่วนน่ะ เอา เอา เอาโด เอา ม่วนกุ๊บเหรอมื้อนี้ มีบ่ มีกะปูบ่ เตรียมตัวเลยอันเด้อ เออ คือหูใหญ่เฮ้ย เฮ้ย ฟู ฟู ฟูมากแรงนะข่อย เฮ้ย เฮ้ย โอ้ย โอ้ย ขาหลง โดมันย่อง แบะคนหลายปกติโดมันก็บ่ได้ สิมีกะปูบ่พี่น้องเนาะ กำลังขุด เตรียมตัวเลยอันเด้อ เด้อ เฮ้ย เฮ้ย ไล่ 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 เอา รัดไว้ รัดไว้ เอาไหมโด เอาไหมโด ลุยโด มีบ่ งูมันอยู่ไส เอ้า ขุดไปขุดมาบ่เห็นหูบัดนี้ ขุดไปขุดมาหูเสีย งานกระเป๋าใหญ่ กระเป๋าเงิน จกแม่ จกเอา จก หูหยังนี่ หูจุดจีหรือหูหยัง จัก กะปูหรือ กะปูที่เราเสีย เอา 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 ประมาณหูหยังนี่ ประมาณ หูจิโปมมันนั่น จิโปมห่าง มีบ่ จิโปมมันห่าง บ่พอ แสดงว่ามันบ่มีแล้ว เออ หาหูใหม่วะ มันออกหมดแล้ว หาใหม่ เออ มันต้องหูเด้ นี่ นี่ มันบ่หูนี่ บ่แม่นไปขุดเอาเสาตอกหลักหัวเพิ่น ว่าสิไปทางไงเนี่ย อันนี้ นี่ นี่ น่า มีแน่นอนเลยนี่ ของแท้แม่นบ่นี่ เออ กะปู กะปู นั่นล่ะ กะปู กะปู กะปูฟู่ฟู่เลยแล้ว ว้าว ว้าว คือว่ามันบ่มีดอก เฮ้ย เฮ้ย เป็นไงล่ะ ตันบ่ สุดซ้ำบ่ บ่ เดี๋ยว อุ้ย นั่นแหละ มีแท้ มีแท้อันนี้ เขามีความหวังอยู่แม่นบ่ แม่ฮูเบิ่งได้นี่ ฮูกะปู แม่ฮูใหญ่แท้ นี่แหละ ใกล้สิถึงแล้ว อย่าถึงเด้อ แต่มัน กว้างออก แต่มันกว้างออก มันจะถึงแล้ว แม่เง่าเด้อนี่ บ่ เฮ้ย เหียดเอาหนึ่ง สับใบไม้บ่ สับใบไม้ สับใบไม้ เงาะมันขุดมันเงาะ เป็นแต่ได้ป่นบ่มื้อแลง โอ้ย ถ้า 10 ต้นนี่ได้ป่นเลยได้นี่ มันๆ อุ้ย คือเห็นหาง เฮ้ย หางอีหยัง หางกะปูแม่ หางกะปู กะปูมีหาง กะปูมีหาง คู่หนึ่ง แต่ว่ามีหางแล่นก่อนเด้อนี่ ใช่ละฮูมัน มีปูมีหางบ่พี่น้อง ใช่ละประตูที่ใส่ เฮ้ย เฮ้ย ขุดเลยเฮ้ย พอแล้วแม่นบ่ ของจริงแม่นบ่ เอาดิ จกมาเอา งอ งอมาจกเอา จก เอามาจกเอา งอ ใส่อีหลีน่ะ ได้แล้วบ่ ระวังมันสับด้วยลูก เอาตัวเป็นๆ นะ เอาดิ ขึ้น ขึ้น ได้บ่ ได้เลยเนาะ จบ เฮ้ย เฮ้ย อ๋อ ได้ละ ตกใจเลย ตกใจเสียง โอ้ ได้แล้ว ได้โชว์ ได้แล้วตัวหนึ่ง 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 อุ๋งอิ๋งโชว์สิ สำเร็จแล้วหนึ่งตัว หามือกัดหนูเด้ นั่น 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 จับข้างๆ นะ จับข้างๆ มัน ไหน เอามาโชว์ โชว์หน่อย โชว์หน่อย มาโชว์ทางนี้หน่อย ได้แล้วกะปูตัวหนึ่ง โชว์ทางนี้หน่อย นี่กะปูตัวหนึ่ง เลิศ ถือว่าประสบความสำเร็จแล้ว นี่บ่ คลิปนี้ปิดได้คือว่าสิ บ่มั่นใจมึงหรอก ฮะ บ่มั่นใจตัวดอก เอาว่าพุ่นแม่ฮูหนึ่งไง น่ากลัวชิบหาย มันจะ ใกล้ๆ กันนั่นแหละ มันจะเป็นฮูแบบใหม่ๆ แต่ถ้ามีปู ฮูใหม่ๆ ถ้าเป็นฮูเก่าเนี่ย บ่แม่น ฮูใหม่ๆ ชุ่มๆ น่ะ ไว้เด้อ ฮะแม่ ตะวัน หาฮูกะปูแม่ อ้าย ไม่ได้พักปนมื้อแลงเด้อ นี่ นี่ ไหน งัว เอาดีๆ เหาะ เดี๋ยวรถ นี่ จัดเลย คันงูกูเรียนกวน เออ เดี๋ยวกันเลย ปูน มันแม่นบ่ล่ะเฮ้ย มันมีคุดใส่ คือฮูสั้นลงเลย มันมีคุดใส่ เอาเบิ่ง รุ่นนี้ อัน ฮูนี่สิมีบ่กะปูพี่น้อง แล่นเด้อ แล่นเด้อ เตรียมแล่นเด้อ กะปูมีหาง อ่ะ เดี๋ยว ขี้ดำเออเลิศ ลุ้นด้วยครับ แล่นออกมาอีหลีบ่จักเนาะ สิมีบ่พี่น้อง มีหาง เอาก็แล้วแม่นบ่ ฮูเสียเลยพี่นี่ บ่มี บ่เสีย ฮูตีบ่เสีย ดีเด้ พี่น้อง สำหรับคลิปนี้ไปแค่นี้ก่อนครับ พบกันใหม่คลิปหน้า วันนี้พ้ออีปูอยู่ พบกันใหม่คลิปหน้าจังได๋เดี๋ยวนี้ ฮะ วันนี้พ้ออีปูอยู่ ก็ยังบ่พ้อนี่แหละ ต้องไปเบิ่งว่ามันสิพ้อบ่ ได้แล้ว ใส่มีดเอาตองสั่น แล้วมันนี่คือสิจกเอง เออ เดี๋ยวก่อน เดี๋ยวเพิ่ง เดี๋ยวเพิ่ง ขูดก็ขูดให้มันเป็นฮูเนี่ยติท่าน โอ้ ขูดให้มันเห็นโตมันเนี่ยติล่ะ โอ้ เนี่ยมันเห็นโตแน่ นี่ เห็นปะ ดำๆ น่ะ ว้าว เขากะจกแล้ว เอา ให้เงาะจก ได้อีกโตหนึ่ง สำเร็จ ได้สองโตแล้วพี่น้องนะครับ ได้แล้ว แต่ปิดคลิปพอดีเลยนะครับผม สำหรับคลิปนี้นะครับ พ้อกันคลิปหน้าพี่น้องเด้อนะครับ มึงโดนกัน โดนตบใต้ตลอดเลย กะปู เห็นกะปู